ดงนี่รวมกันอยู่กับผักกาดเขียวปีกับผักคะน้า ส่วนแปลงนี้ที่คลุมผ้าไว้นี่ก็คือลงใหม่ ครบ 3 มื้อก็สิได้เปิดผ้า ช่วงนี้ฤดูหนาวก็อาจสิเบิ่งอีกทีเด้อว่าเปิดได้หรือยัง เพราะว่าฤดูหนาวนี่มันเย็น การงอกก็สิล่าช้าไปอีกวันสองวัน แต่ว่าคันงอกแล้วก็ต้องเปิดผ้าให้รับแสง เปิดผ้าให้ต้นกล้ารับแสง ถ้าเกิดว่างอกแล้ว พอต้องงอกแล้วต้นกล้าต้องได้รับแสง คันบ่รับแสงนี่เขาสิยืดตัว ลำต้นเขาสิยืดเพื่อหาแสง แสวงหาแสง ลำต้นยาวๆ น่ะ คือการยืดหาแสง อันตราย แบบนั้นก็สิบ่ค่อยรอด โดนแดดเผาก็สิไหม้ตายเลย เพราะฉะนั้นว่ามันงอกก็ต้องรีบเปิด